హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్మార్ట్ చెల్విద. ఇది వచ్చేసి మొన్న ట్యూస్డే రొటీన్ ఫ్రెండ్స్. మార్నింగ్ లేసేసి స్వామికి దీపం అంతా పెట్టేసుకున్నాము. ట్యూస్డే కాబట్టి గుడికి అంతా పోయేసి దీపం అంతా పెట్టుకొని వచ్చేసినాను. తర్వాత వచ్చేసి మీకు మార్నింగ్ వచ్చేసి టిఫిన్ వచ్చి దోశ అనమాట. దోశ ఇడ్లీ కాబట్టి అంతా చూపించలేదు. తర్వాత వచ్చేసి లంచ్ అనేది ప్రిపేర్ చేస్తాను. లంచ్కి వచ్చేసి నేను టమాటా రోటి పచ్చడి శామగడ్డలతో పులుసు అనేది చేసి చూపిస్తాను ఫ్రెండ్స్. దానికి ముందు వచ్చేసి మనం రోల్ వచ్చి నీట్గా కడిగి పెట్టేసుకున్నాం. మాకు బాల్కనీ ఉంది. బాల్కనీలో వచ్చేసి ఈ చెట్టు అనేది నిన్నే అనమాట మండే తీసుకొచ్చి పెట్టినాను. ఇది వచ్చేసి శంకు చెట్టు అంటారు, అంటే శంఖం పూల చెట్టు ఉంటుంది కదా, ఆ చెట్టు అనమాట. ఇది వచ్చేసి ముందు ఒక రోజు మా ఇంటికి ఒక గెస్ట్ వచ్చిందనమాట. వాళ్ళు చెప్పినారు, ఇది మా దగ్గరికి వచ్చేసి శంకు చెట్టు పెట్టండి ఇంట్లో, శంఖం పూలు ఉండే చెట్టు చాలా మంచిది, లక్ష్మీదేవి అనుగ్రహించే చెట్టు, ఇది బాగా ఉంటుందని చెప్పినారు. సరే అనేసి ఒక 50 రూపీస్ అనమాట నర్సరీ పోయి తీసుకొచ్చి చెట్టు అనేది పెంచుకున్నాను. దానికి వచ్చేసి ఒక పువ్వు కూడా పూసుండింది, అదంతా పక్కన పెట్టేసుకున్నాను. తర్వాత వచ్చేసి బట్టలంతా వాషింగ్ మిషన్లో ఒక ట్రిప్ అయిపోయింది అనమాట. అది తీసి పక్కన పెట్టుకుని మా మెయిడ్ ఇంకా రాలేదు. తర్వాత వచ్చేసి లంచ్ అనేది ప్రిపేర్ చేస్తున్నాను ఫ్రెండ్స్. లంచ్కి వచ్చేసి నేను శామగడ్డలతో పులుసు చేసి చూపిస్తున్నాను. ఆ తర్వాత వచ్చేసి టమాటా రోటి పచ్చడి, దానికి వచ్చేసి శామగడ్డలన్నీ ఉడకబెట్టుకున్నాను. ఓన్లీ 2 విజిల్స్ వస్తే చాలు ఫ్రెండ్. 2 విజిల్స్ వచ్చినాక పక్కన తోలంతా తీసేసుకొని కట్ చేసేసుకుని ప్లేట్లో పెట్టుకోవాలి. దానికి వచ్చేసి ఒక ఎర్రగడ్డ తీసుకున్నాను, 2 టమాటాస్ తీసుకున్నాను, కొంచెం కొత్తిమీర, పుదీనా, చింతపండు వచ్చేసి ఒక నిమ్మకాయ సైజు చింతపండు తీసుకున్నాను, అదంతా పక్కన పెట్టేసుకున్నాను. ఆ తర్వాత వచ్చేసి పాట్ పెట్టుకుని కొంచెం వేడైనాక ఆయిల్ అనేది వేసుకున్నాను. ఒక 2 స్పూన్స్ ఆయిల్ వేసేసుకుని ఈ శామగడ్డలు మనం ఒలుచుకున్నాం కదా, ఇవి వేసేసుకుని ఒక 5-10 మినిట్స్ బాగా వేపుకోవాలంట. వేపుకున్నామంటే దాంట్లో కొంచెం జిగురు ఉంటుంది శామగడ్డలో, ఆ జిగురు అంతా పోతుంది. అవి వేపుకునేసి పక్కన ప్లేట్లో పెట్టుకోవాలి. ఈ శామగడ్డల పులుసు వచ్చేసి ఏ విధంగా చేస్తున్నా అంటే కొబ్బరి మసాలాతో చేస్తున్నా ఫ్రెండ్స్. అందరూ పులుసు చేస్తారు, ఫ్రై చేస్తారు, ఒకసారి ఈ విధంగా మసాలా వేసి చూడండి. ఇక్కడ తమిళనాడులో అయితే మేము చెన్నైలో ఉన్నాం కదా ఫ్రెండ్స్, ఇక్కడైతే కొబ్బరి చాలా ఎక్కువగా యూజ్ చేస్తారు. దానివల్ల వచ్చేసి ఈ కర్రీ వచ్చేసి ఇక్కడ కర్రీ అనమాట. కొబ్బరి వేసి చేసుకుంటారు శామగడ్డలు, అది ఏ విధంగా ఉంటుందని మీకు చూపిస్తున్నాను. ఒకసారి అందరూ తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. తర్వాత వచ్చేసి శామగడ్డలన్నీ ఏం చేసుకున్నాను, ఒక ప్లేట్లోకి తీసుకున్నా. తర్వాత అదే పాట్లో కొంచెం మళ్ళీ వేడి పెట్టేసుకుని ఆ తర్వాత ఆయిల్ అనమాట, ఒక 3 స్పూన్స్ ఆయిల్ వేసుకోవాలి. మనం పులుసు ఐటెంలో ఏది చేస్తున్నా కూడా కొంచెం ఆయిల్ అనేది ఎక్కువగా వేసుకుంటే చాలా బాగుంటుంది అనమాట. తర్వాత వచ్చేసి ఆయిల్ కొంచెం హీట్ అయిపోయింది. తర్వాత వచ్చేసి ఆవాలు, జీలకర్ర అన్నీ వేసేసుకున్నాను. అవి కూడా కొంచెం మెంతులు అనేది కొంచెం వేసుకోవాలన్నమాట. అన్నీ వేసేసుకుని వేపుకున్నాక మనం కట్ చేసి పెట్టుకున్నది ఒక ఆనియన్, 2 టమాటోస్, కొంచెం కొత్తిమీర, కరింపాకు అన్నీ పక్కన పెట్టేసుకున్నాను. తర్వాత వచ్చేసి ఆనియన్ అనేది వేసుకున్నాను. ఆనియన్ వేసేసుకుని ఒక 5-10 మినిట్స్ వేపుకున్నట్టు మన కలర్ ఎందుకు కొంచెం చేంజ్ అవుతుంది. తర్వాత వచ్చేసి కరింపాకు అనేది వేసుకోవాలి. దీంట్లోనే కొంచెం అల్లం తెల్లగడ్డ పేస్ట్ అన్నీ వేసుకోవాలన్నమాట. ఈ కొబ్బరి మసాలాతో చేస్తున్నాను. తర్వాత వచ్చేసి రోటి పచ్చడి అనేది చేస్తున్నాను. పచ్చిమిరకాయలు, టమాటోతో వచ్చేసి వేయించి రోట్లో అనేది దంచుకొని పచ్చడి అనేది నేను ప్రిపేర్ చేస్తాను. అది ఏ విధంగా మీకు చూపిస్తాను ఫ్రెండ్స్. తర్వాత వచ్చేసి అల్లం తెల్లగడ్డ పేస్ట్ ఒక స్పూన్ వేసుకుని అది కొంచెం వేగింది. తర్వాత వచ్చేసి టమాటా అని చెప్పినా కదా, 2 టమాటాస్ ఇది మధ్య చాపర్లో చేసుకుని మనకు గుజ్జులాగా వస్తుంది అనమాట. అది వేసేసుకొని మళ్ళీ వేపుకోవాలన్నమాట. ఒక 5-10 మినిట్స్ మూత పెట్టుకున్నాం అనుకో, మనకి టమాటా, ఆనియన్ బాగా మగ్గుతుంది. మగ్గినాక మనం మసాలా యాడ్ చేసుకోవాలి. పసుపు ఒక 1/2 స్పూన్ యాడ్ చేసుకోవాలి, ధనియాల పొడి ఒక స్పూన్ వేసుకోవాలి, కారపొడి ఒక స్పూన్ వేసుకోవాలి. అన్నీ వేసేసుకొని మళ్ళీ ఒక 5 మినిట్స్ కలుపుకున్నాను. మనకి ఈ కారపొడి అంతా బాగా ఈ ఆనియన్స్లో కలుగుతుంది. తర్వాత వచ్చేసి మనం పులుసు చెప్పినాం కదా, చింతపండు పులుసు, అది అనేది పోసుకోవాలన్నమాట. నేను వచ్చేసి ఒక చిన్న నిమ్మకాయ సైజ్ అంత చింతపండు, ఇప్పుడు చూపిస్తున్నాను ఫ్రెండ్స్, చిన్న నిమ్మకాయ అంత చింతపండు వేసుకున్నాను. అది బాగా మ్యాష్ చేసేసుకొని వాటర్ అనేది ఒక బౌల్ నిండుగా తీసుకోవాలన్నమాట. చింతపండు పులుసు అది ఫస్ట్ పోసేసుకొని తర్వాత వచ్చేసి మనం చెక్ చేసుకోవాలి. మళ్ళీ పులుపు కొంచెం తక్కువ ఉందనుకో ఇంకొంచెం వాటర్ అనేది యాడ్ చేసుకోవాలి. తర్వాత వచ్చేసి ఉప్పు కూడా కొంచెం చెక్ చేసుకోవాలి. అన్నీ వేసేసుకుని బాగా కలుపుకోవాలన్నమాట. ఈ చింతపండు పులుసు అనేది ఇది వచ్చేసి ఒక 10 మినిట్స్ కానీ 15 మినిట్స్ కానీ కొంచెం మీడియం ఫ్లేమ్లో బాగా మగ్గాలి చింతపండు పులుసు మగ్గినాక మనం వచ్చేసి శాంగడ్డలు అనేది వేసుకోవాలి. తర్వాత ఇప్పుడు వచ్చేసి అదే కొంచెం పులుపు అనేది తక్కినట్టుంది, ఇంకొంచెం వాటర్ అనేది వేసుకోవాలన్నమాట. చింతపండు వాటర్ అన్నీ వేసేసుకొని బాగా కలుపుకునేసినట్టు ఒక 15 మినిట్స్కి అనేది మనకు బాగా బాయిల్ అవుద్ది చింతపండు పులుసు బాయిల్ అయినాక మనం వచ్చే శాంగడ్డలు అనేది వేసుకోవాలన్నమాట. ఈ లోపల వచ్చేసి కొబ్బరి మసాలా అని తయారు చేసుకోవాలి. ఒక అరగిన్ని కొబ్బరి తీసుకున్నాను, ఒక 2 పచ్చిమిర్చి వేసుకొని బాగా మసాలా అనమాట ముద్దగా చేసుకున్నానమాట. కొబ్బరి మసాలా అది మిక్సీ చేసి పక్కన పెట్టుకున్నాను. మిక్సీ చేసుకొని పక్కన పెట్టుకున్నప్పుడు మనకు వచ్చేసి కర్రీ అంతా బాగా బబుల్స్ వస్తున్నాయి అనమాట. బబుల్స్ వచ్చినాక మనం వచ్చేసి శాంగడ్డ అనేది వేసుకోవాలి.
ఈ శాంగడ్లు వచ్చేసి ఇదే విధంగా పులుసు అయినా మనం ఆఫ్ చేసుకోవచ్చు ఫ్రెండ్స్, బాగుంటుంది. కానీ వచ్చేసి ఈ కొబ్బరి మసాలా అనేది యాడ్ చేస్తాను అనమాట ఈ శాంగడ్లలో. తర్వాత ఇవన్నీ వేసేసుకొని ఒక 5-10 మినిట్స్ కలుపుకున్నాను అనుకో, ఈ శాంగడ్లకంతా ఈ పులుసు అంతా బాగా పడుతుంది. పట్టినాక మనం దించేటప్పుడు మాత్రం కొబ్బరి వేసుకోవాలి. ఇప్పుడే కొబ్బరి వేసేసిన అనుకో బాగుండదు. ఈ శాంగడ్లు అనేది ఈ పులుసులో బాగా బాయిల్ అవ్వాలన్నమాట. బాయిల్ అయినాక మనకు పులుసు అనేది కొంచెం చిక్కబడుతుంది. చిక్కబడినాక మనం కొబ్బరి మసాలా అనేది యాడ్ చేసుకోవాలి. ఇదైతే మొన్న ట్యూస్డే రొటీన్ ఫ్రెండ్స్. నిన్నైతే వెన్స్డే వచ్చేసి మా ఊరు అని చెప్పాం కదా, బోదూరు. అక్కడ వచ్చేసి ఇంతకుముందు వచ్చేసి భూమి పూజ చేసిన మా ఇంటికి. అక్కడ నిన్న వచ్చేసి స్లాబ్ పోస్తుంటే అందరం పిల్లలు, నేను, హస్బెండ్ అందరం పోయినాము. అందువల్ల వచ్చేసి నిన్న వీడియో పెట్టలేకపోయినా ఫ్రెండ్స్ మీకు. తర్వాత వచ్చేసి ఇదంతా వేసేసుకున్నాక కొబ్బరి మసాలా అనేది పోసుకున్నాను అనమాట. కొబ్బరి మసాలా పోసుకొని ఇంకొంచెం వాటర్ అనమాట, ఇంకొంచెం వాటర్ వేసేసుకొని బాగా కలుపుకున్నాను. మనకి పులుసు అనేది కొంచెం చిక్కగానే ఉంటుంది అనమాట. అన్నంలో కలుపుకోవడానికి బాగుంటుంది. మనకు వచ్చే చపాతీ, దోశకి కూడా చాలా బాగుంటుంది ఫ్రెండ్స్. ఇది వచ్చేసి పుల్లగా ఉంటుంది. తర్వాత వచ్చేసి కొబ్బరి మసాలా వేసినట్టు కొంచెం తీయగా ఉంటుంది, బాగుంటుంది అనమాట మన పులుసు. ఇది కార పులుసు లాగా లేకుండా, మళ్ళీ మసాలా కూర లేకుండా మనకు వచ్చేసి ఇంకొక డిఫరెంట్ టేస్ట్గా అనేది ఉంటుంది అనమాట. ఒకసారి ట్రై చేయండి. తర్వాత వచ్చేసి ఫైనల్గా వచ్చేసి కొంత కొత్తిమీర, కరింపాకు వేసేసుకొని దించేసుకున్నానుకో మనకి ఎంతో టేస్టీ అయిన శామగడ్డల పులుసు విత్ కొబ్బరితో చేసిన కర్రీ అనేది రెడీ అయిపోయింది అనమాట. అది పక్కన పెట్టేసుకున్న తర్వాత వచ్చేసి నేను ఒక కడాయి పెట్టుకున్నాను. కడాయి పెట్టుకొని కొంచెం హీట్ చేసేసుకొని ఆయిల్ అనేది వేసుకున్నాను అనమాట. నేను వచ్చేసి టమాటో రోటి పచ్చడి చేస్తున్నాను. టమాటాస్ వచ్చేసి ఫస్ట్ చూపించిన ఫ్రెండ్స్ 6 టమాటాస్ తీసుకున్నాను. పచ్చిమిర్చి అయితే ఒక 100 గ్రాములు ఉంటాయి అనమాట. మనం కారం అనేది కొంచెం ఎక్కువగానే వేసుకోవాలి. ఈ టమాటా రోటి పచ్చడి కారంగా ఉందనుకో బాగుంటుంది అనమాట. మరీ తీయగా ఉండిందనుకో పచ్చడి అనేది బాగుండదు. తర్వాత వచ్చేసి ఆయిల్ కొంచెంసేపు హీట్ అయింది. తర్వాత వచ్చేసి పచ్చిమిర్చి వేసుకున్నాను. పచ్చిమిర్చి వేసేసుకొని ఒక 5-10 మినిట్స్ వేపుకున్నాం అనుకో మనకు వచ్చేసి కాయలు అనేది కొంచెం మగ్గుతాయి. కాయలు మగ్గినాక మనం వచ్చేసి ధనియాలు 2 స్పూన్లు పెట్టుకున్నాను. జీలకర్ర వచ్చేసి 1 స్పూన్ పెట్టుకున్నాను. మెంతులు వచ్చేసి ఒక 1/2 స్పూన్ పెట్టుకున్నాను. మరి మెంతులు ఎక్కువ వేసుకోకూడదు, చేదు అనేది వస్తుంది అనమాట. అన్నీ వేసేసుకొని 1 by 1 వేసేసి వేపుకున్నాను అనుకో పచ్చిమిర్చి అనేది బాగా మగ్గుతుంది అనమాట. ఇదే పచ్చడి వచ్చేసి పచ్చిమిర్చి, టమాటా అన్నీ వేసి కొంచెం వాటర్ వేసి చింతపండు వేసి ఉడకబెట్టుకొని పచ్చడి చేసుకోవచ్చు. అది ఒక టేస్ట్గా ఉంటుంది అనమాట. ఇది వచ్చేసి ఆయిల్లో వేపుకుంటున్నాం కాబట్టి ఇది ఒక టేస్ట్గా ఉంటుంది. తర్వాత వచ్చేసి పచ్చిమిర్చి అంతా తీసి పక్కన పెట్టుకున్నాను ప్లేట్లో. తర్వాత టమాటా అనేది వేసుకున్నాను. టమాటాలు వచ్చేసి నేను 6 తీసుకున్నాను అనమాట. సన్నగా కోసుకొని అవి కూడా వేసేసుకొని ఆయిల్ కొంచెం తక్కువ అవుద్ది, కొంచెం ఆయిల్ అనేది వేసుకోవాలి. ఇంకొక 1/2 స్పూను ఆయిల్ అంతా వేసేసుకొని టమాటాలు బాగా మగ్గించుకోవాలి. మగ్గినాక చింతపండు వచ్చేసి ఒక చిన్న ఉసిరికాయ అంత సైజు చింతపండు పెట్టుకోవాలి. మరి ఎక్కువ పెట్టుకోకూడదు, ఎందుకంటే టమాటాలు మనం ఎక్కువగా వేసాం కాబట్టి మరీ పులుపు అయిపోద్ది పచ్చడి. కొంచెం మంట అనేది కొంచెం మీడియం ఫ్లేమ్లో పెట్టుకొని మగ్గించుకున్నాం అనుకో మనకి టమాటా అనేది బాగా మగ్గిపోద్ది. తర్వాత మగ్గిపోయినాక టమాటా అంతా పక్కన పెట్టుకునేసి మనం రోల్ అంతా క్లీన్ చేసేసుకున్నాం కదా, ఆ రోల్ వచ్చేసి బాగా వాష్ చేసుకోవాలన్నమాట. ఫస్ట్ వాష్ చేసేసుకొని తర్వాత ఒక గుడ్డ అనేది పెట్టినాం అనుకో దాంట్లో నిమ్మంతా ఉంటే గుడ్డ పీల్చేసుకుంటే తర్వాత వచ్చేసి బాగా తీసేసుకొని తర్వాత పచ్చిమిర్చి, ధనియాలు ఫస్ట్ వేసుకోవాలి. ఫస్ట్ వేసుకొని బాగా దంచుకోవాలన్నమాట. ఉప్పు అనేది కొంచెం వేసుకోవాలి. దీంట్లోనే వచ్చేసి నేను తెల్లబాయలు వచ్చేసి ఒక 10 తీసుకున్నాను. ఒక ఆనియన్ అనేది ఒకటి తీసి పక్కన కోసి పెట్టుకున్నాను. తర్వాత తెల్లబాయలు వచ్చేసి వేసేసుకున్నాక అది కూడా వేసి బాగా దంచేసుకున్నాక తర్వాత టమాటా అనేది వేసుకోవాలి. టమాటా, చింతపండు కలుపుకున్నాం కదా, ఇదే టమాటా అనేది వేసుకోవాలి. వేసేసుకున్నాక బాగా దంచుకోవాలన్నమాట. మనం మిక్సీలో వేసుకున్నాక ఈ పచ్చడి బాగా చట్నీ లాగా అయిపోద్ది. అప్పుడు వచ్చేసి మనకు అన్నానికి బాగుండదు. మనం ఇదే విధంగా రోట్లో దంచుకున్నాం అనుకో తినేదానికి బాగా పొలుగ్గా బాగుంటుంది అనమాట. తర్వాత వచ్చేసి బాగా దంచుకున్నాను. తర్వాత వచ్చి ఆనియన్ అనమాట, ఒక పెద్ద ఆనియన్ చిన్నగా పీసులుగా కట్ చేసుకుని అది కూడా వేసేసుకొని మళ్ళీ దంచుకున్నాను అనుకో ఈ పచ్చడిలోని ఆనియన్ కూడా బాగా కరిగిపోద్ది. ఆనియన్ మరీ ఎక్కువ దంచకుండా ఉంచోను మనకు తినేటప్పుడు వచ్చి పళ్ళ కింద పడితే బాగుంటుంది. తర్వాత వచ్చేసి పచ్చడి అంతా దంచేసుకుని ఒక బౌల్లో తీసేసుకున్నాను. మనకి ఎంతో టేస్టీ అయిన టమాటా రోటి పచ్చడి అని తయారైపోయింది. తర్వాత వచ్చేసి రోల్ చెప్పినా కదా ఫ్రెండ్స్ ఇంత ముందు కూడాను, ఈ రోట్లో వచ్చేసి కొంచెం అన్నం అనేది వేసుకొని తిన్నాను అనుకో అది చాలా బాగుంటుంది అనమాట. తర్వాత వచ్చేసి అదంతా వేసేసుకున్నాం. తర్వాత వచ్చేసి అంతలోపల మాకు బట్టలన్నీ అయిపోయినాయి. వాషింగ్ మిషన్లో బట్టలు అయిపోయినాక పైకి పోయి టెర్రస్ మీద పోయి అన్నీ ఆరబెట్టేసి వచ్చినాక పైకి పోయినాక నేను గుడ్డలు ఆరేసేటప్పుడు మాకు గార్డెన్లో చెట్టు ఉందని చెప్పినా కదా, అది వచ్చేసి పసుపు కనకంబరాలు పూలు అనేది పూసుండింది. కనకంబరాల చెట్టు వచ్చేసి పూలు పూసింది అన్నమాట. నేను ఎర్ర కనకంబరాల చెట్టు కూడా వేసినాను ఫ్రెండ్స్, అది వచ్చేసి పాపం చచ్చిపోయింది. తర్వాత వచ్చేసి ఆ పసుపు కనకంబరాల పూలు వెళ్దాము పాపాలు పెడదాం అనుకుని దాంట్లో వచ్చేసి కొత్త పసుపుగా ఉండేసి కొంచెం కస్తూరి పూలు అనమాట, వైట్ కస్తూరి పూలు వేసేసి అన్నీ వేసి అల్లేసి కొంచెం అయినాయి అనమాట.
కొంచెం అయినాక మా పాప వాళ్ళకి అని పెట్టుకున్నాను. ఇది ఏదేమైనా మన గార్డెన్లో మా పాప వాళ్ళకి పెట్టేసిన ఫ్రెండ్స్. తర్వాత వచ్చేసి మాకు లంచ్ 2 అయిపోయిందనమాట. అన్ని పనులు చేసుకున్నప్పుడు మనకు వచ్చేసి ఎంతో టేస్టీ అయిన శామగడ్డలు కొబ్బరితో చేసిన కర్రీ, తర్వాత వచ్చేసి టమాటా రోటి పచ్చడి రెడీ అయిపోయింది. తర్వాత పెరుగు అనేది పేరబెట్టుకుని తర్వాత అన్నం అనమాట. తర్వాత వచ్చేసి మా మేడ్ వచ్చేసి సామాన్ అంతా క్లీన్ చేసేసింది. నేను గ్యాస్ బండ్ అంతా క్లీన్ చేసేసుకున్నాను. తర్వాత వచ్చేసి అన్నం అంతా తినేసినాము. తర్వాత తినేసేసినాక కొంచెంసేపు రెస్ట్ తీసుకున్నాం, టీవీ అనేది చూసేసి మళ్ళీ ఈవినింగ్ రొటీన్ అనమాట. ఈవినింగ్ రొటీన్ గుడ్డలని తీసుకొచ్చి మడతేసుకున్నాము. తర్వాత మళ్ళీ గార్డెనింగ్ పోసి చెట్లకు అనేది వాటర్ పడుతున్నాను. వాటర్ పట్టేటప్పుడు మీకు వచ్చేసి కొంచెం అనేది చూపిస్తున్నాను. ఇంతకుముందు వచ్చి చాలాసార్లు చూపించున్నా ఫ్రెండ్స్ గార్డెనింగ్. అందువల్ల వచ్చేసి పైకి వచ్చినప్పుడు వచ్చేసి చంద్రుడు సైడ్ కొంచెం ఉన్నాడు, తర్వాత సన్ వచ్చేసి కొంచెం సెట్ అవుతుంది అనమాట. కొంచెం వచ్చి అలా తీసిన అనమాట వీడియో అనేది. తర్వాత వచ్చేసి చెట్లకు అనేది బాగా వాటర్ అనేది పట్టిన అనమాట. వాటర్ పట్టినేసినాక నేను నీళ్ళంతా పట్టేసుకున్నాను. తర్వాత వచ్చేసి కొంచెం అనమాట కిందకి వీడియో అని తీసిన అనమాట. రోడ్డు మీద వచ్చేసి ఏ విధంగా ఉన్నాయి సరే ఊరికే బిల్డింగ్స్ ఇది సైడ్ వచ్చేసి అంగళ్ళు ఉన్నాయనేసి కొంచెం అటు చూపించిన ఫ్రెండ్స్. తర్వాత వచ్చేసి కిందకు వచ్చేసినాము. మా పాప వాళ్ళు ఫ్రెష్ అప్ అయినాను, దేవుడికి దీపం పెట్టేసుకున్నాను. తర్వాత వచ్చేసి ఈవినింగ్ స్నాక్స్ ఏం చేయలేదు. ఈరోజు వచ్చేసి ఓట్స్ అనమాట పాప వాళ్ళకి కల్పిస్తున్నాను. నేను కాఫీ పెట్టుకుంటున్నాను. ఈ ఓట్స్ వచ్చేసి మనకు సఫోలా ఓట్స్ అనేసి మసాలాలు దొరుకుతాయి, ప్లెయిన్గా అయినా దొరుకుతాయి అనమాట. ప్లెయిన్గా దొరికితే వచ్చేసి వాళ్ళ పాప వాళ్ళకి పాలు అది వేస్తే వాళ్ళు తాగరు. అందువల్ల వచ్చేసి ఇలా మసాలా ఓట్స్ అనేది తెచ్చి పెట్టుకుంటాను ఎప్పుడు నేను 1 కిలో ప్యాకెట్. దీంతో వచ్చేసి ఓట్స్గా వచ్చేసి ఇది జ్యూస్ లాగా చేసి ఇచ్చినాం అనుకో మనకు గంజిలాగా తాగడానికి చాలా బాగుంటుంది అనమాట. దీంట్లోనే అన్ని ఫ్లేవర్స్ ఉంటాయి, మసాలా ఉంటుంది, ఉప్పు కారం అంతా బాగుంటుంది. మనకు కావాలంటే మాత్రం కొంచెం గరం మసాలా అనేది యాడ్ చేసుకుంటే బాగుంటుంది. తర్వాత వచ్చేసి కొంచెం వాటర్ అంతా వేసుకుని బాగా ఉడికిపోయింది మసాలా. తర్వాత పాప వాడికి వచ్చి గ్లాసుల్లో పోసాను. తర్వాత వచ్చేసి నేను కాఫీ పెట్టుకున్నాను అనమాట. కాఫీ పెట్టుకొని వేడిగా తాగేసాము. మా పాప వాళ్ళు వచ్చి చదువుకున్నాక మొన్న వచ్చే రొటీన్ అంతా అదే ఫ్రెండ్స్. తర్వాత వచ్చేసి నిన్న అనమాట ఇది వెన్స్డే రొటీన్. నిన్న కూడా ఇదే దీంట్లోనే ఇంక్లూడ్ చేసినాను. నిన్న బూదురిపోయినాం అనమాట. మా విలేజ్కి పోయేసి అక్కడ స్లాబ్ వస్తుంటే అక్కడే మధ్యాహ్నం దాకా ఉండేసి తర్వాత వచ్చేసి ఈవినింగ్ అయిపోయింది. ఈవినింగ్ వచ్చేసి కొంచెం అక్కడ కాయలు అనేది కోసుకుంటాను అనమాట. ఇవి వచ్చేసి ఉస్తికాయలు అంటారు. అది వచ్చేసి చాలా బాగుంటాయి అన్నమాట కర్రీ. దీంతో కర్రీ చేసుకోవచ్చు, వెజిటేబుల్ పులావ్ కూడా చేసుకోవచ్చు. అవన్నీ కోసి పెట్టుకొని తర్వాత ఆకులు అనేది కోసుకున్నాను ఫ్రెండ్స్. నేను తోటకూర అయింది. ఈ ఆకులతో వచ్చేసి నేను బజ్జీ అనేది వేసి చూపిస్తాను మీకు. ఈరోజు కానీ రేపు కానీ వీడియో అనేది పోస్ట్ చేస్తాను. అక్కడే కొంచెం గింజలు ఉన్నాయన్నమాట. గింజలు కూడా తీసుకొచ్చుకొని ఈ కాయలన్నీ కోసుకొచ్చుకున్నాను. ఈ కాయలతో వచ్చేసి మీకు వెజిటేబుల్ పలావ్ అనేది చేసి చూపిస్తాను ఫ్రెండ్స్. చాలా బాగుంటుంది. నేను ఇంతకుముందు ఒకసారి ట్రై చేసినాను, చాలా బాగుండింది. తర్వాత వచ్చేసి ఊరికి పోయినాం కదా నిన్న. తర్వాత అక్కడ వచ్చేసి నేను వీడియో అంతా పెద్దగా తీయలేదు. అక్కడ అందరూ ఉన్నారు, సరే స్లాబ్ అంతా పోస్తున్నారు, డిస్టర్బెన్స్గా ఉండింది అనేసి నేను ఏమీ షూట్ చేయలేదు. ఈ కాయలు కోసుకునేది మాత్రం కొంచెం తీసినాను. తర్వాత వచ్చేసి అత్తమ్మ వాళ్ళ ఇంట్లో ఆకుకూర ఉండింది. ఈ ఆకుతో వచ్చేసి బజ్జీలు వేస్తాం అనమాట. చాలా బాగుంటాయి ఈ బజ్జీలు. అవి కూడా వేసి మీకు చూపిస్తాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చింది అనుకుంటే ఈ వీడియో నచ్చితే యాజ్ యూజువల్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇంకొక మంచి ఇంట్రెస్టింగ్ వీడియో కలిసి ఫ్రెండ్స్. బాయ్, థ్యాంక్ యూ.